தினகருடு சாந்துடை தோச்சே தினகருடு சாந்துடை தோச்சே தினமுலிந்த குருசலையனு చలిగాలి చురుకు వెచ్చే పొలములం రేడి గ్రుడ్డి వెన్నెలలోన కుప్పలం ఊడ్చు కాపులు గొంతులెత్తి పదములం పాడతొడగుదురు జనపచేలకు ముత్యాల సరులు కూర్చి మెరప పండ్లకు కుంకుమ మెరుపు దాల్చి బంతి పువ్వుల మొహము అల్లల్లంత విప్పి మన గృహంబుల ధాన్య సంపదల నిలిపి సరసురాలైన సరసురాలైన సంక్రాంతి పండుగొచ్చే సరసురాలైన పుష్య మాసంబు వచ్చే ద సన్ అపియర్డ్ కూల్ అండ్ సెరీన్ ద డే స్టార్టెడ్ గెటింగ్ షార్టర్ ద కోల్డ్ విండ్ బ్లూ ఫియర్స్లీ ద ఫీల్డ్స్ వర్ ఫిల్డ్ విత్ గోల్డెన్ హార్వెస్ట్ The farmers rejoiced in singing at night with the moon shining bright. The buds of flowers blossomed like garlands of pearls on the banks of rivers. Chilies were looking red. Farmers were bringing home the newly harvested grain, hailing the advent of joyous festival of Sankranti. Prema Sarupulena. యువతి యువకులారా ఎంబాడిమెంట్స్ ఆఫ్ లవ్ మెన్ అండ్ విమెన్ యంగ్స్టర్స్ ఈనాటి పర్వదినము అనేక సౌందర్యములతో ప్రవేశిస్తూ వచ్చింది ద ఫెస్టివల్ ఆఫ్ దిస్ డే హ్యాస్ స్టెప్డ్ ఇన్ విత్ ఆల్ ది గెయిటీ అండ్ ఫెస్టివిటీ యువతి యువకుల యొక్క ప్రోద్బలము చేతనే ఆనందము అభివృద్ధి అవుతూ వచ్చింది దిస్ లెడ్ టు ద బ్లిస్ఫుల్ స్టేట్ ఆఫ్ ద మైండ్ బికాస్ ఆఫ్ ది యంగ్స్టర్స్ మెన్ అండ్ విమెన్ ఇట్టి పవిత్రమైన దినము సామాన్యమైనటువంటి దినం కాదు దిస్ సీక్రెట్ డే ఇస్ నాట్ ఎన్ ఆర్డినరీ వన్ దీనిని ఉత్తరాయణ పర్వదినం అని కూడా పిలుస్తూ వచ్చారు దిస్ ఈస్ ఆల్సో కాల్డ్ ద సీక్రెట్ డే ఆఫ్ ట్రావెల్ towards the north uttarayana parvadina sarvottamainatvanti yokka gunamulanu andistu sarva satkarmalanu kudunu cheekurustu sarva sampadalanu kudunu andistu aanandamunu andisteetvanti yokka dinamu ee maha parvadinamu the holy festival of this day confers the noblest of features and also helps us to undertake sacred acts giving us plenty and prosperity and the bliss inadu intertu kaaka pavitramainatvanti mukkoti ekadasi inadu this day also coincides with the celebration of mukkoti ekadasi prakrutini madinchaga rakshasa devatalaku amrutanni andinchinatvanti yokka dinamu ee dinamu this is the day when the nectar was passed on to everybody in the churning of the milk kani ee naati manavuni yandu itti uttamaina pavitramaina divyamaina bhavyamaina bhavalu kaligi undi kudanu manavudu alaukikamainatundi bhavamulu cheta hrudayamunu nimpukoni itti pavitramainatundi yokka talampulanu వెదజల్లలేకపోతున్నాడు
Though man is gifted with all nobility, endowed with sanctity, but he is after the worldly, ephemeral, transient things of the world, having been filled his heart with the world. Hiranyakashipudu, Hiranyakshudu, Kamsudu, Duryodhanudu, Dushyasanadudu, veeru samanyamainatundi purushulu kadu. Hiranyakashipa, Hiranyaksha, Duryodhana, Kamsa, they are not ordinary ones. శారీర మానసిక శక్తులు అనంతమై ఉండి కూడాను వారి యందు ప్రాకృతమైనటువంటి యొక్క భావములు చేరిపోవటం చేతనే వారు బలహీనులైపోతూ వచ్చారు. Though they are physically strong and mentally alert, they were weak at the end because they are full of the worldly thoughts. కనుక మానవుడు తన సంకల్పములను ఉత్తమమైనటువంటి సంకల్పములుగా మార్చుకున్నప్పుడే యావత్ ప్రపంచమే తన యొక్క హస్తగతమవుతుంది. దేర్ఫోర్ వెన్ మ్యాన్ ఈజ్ సక్సెస్ఫుల్ టు ట్రాన్స్ఫార్మ్ ఆల్ హిస్ థాట్స్ ఇన్ నోబుల్ దెన్ హీ వుడ్ బి ఏబుల్ టు విన్ ఓవర్ ద వరల్డ్. హిరణ్యాక్ష హిరణ్యకశిపులు గొప్ప సైంటిస్టులు. హిరణ్యాక్ష హిరణ్యకశిపు ఆర్ గ్రేట్ సైంటిస్ట్ ఆఫ్ ఎమినెన్స్. హిరణ్యుడు చంద్రమండలం కూడాను వెళ్ళటమే కాక సూర్యుని కూడాను చేరాడు. Hiranyakashipu not only reached the moon, he could also reach the sun. Inta shakti samarthyamulu kaligina yokka Hiranyakashipuduku kadapatiki tana hrudayam anta kudanu pancha bhautikamainatundi yokka bhavamulu cheta nimpukovatam cheta anninti yendu kudanu tanu balahinudaipoyadu. Hiranyakashipu with all his strength, energy, capabilities and capacities, because he had got his body attachment, he lost at the end. Kanuka ప్రతి వ్యక్తి కూడాను గొప్ప బలవంతుడే, గొప్ప శక్తివంతుడే, గొప్ప మేధావియే, కానీ ప్రాకృతమైనటువంటి లౌకికమైనటువంటి యొక్క భావములను మన హృదయంలో నింపుకోకూడదు. ఎవ్రీ పర్సన్ నో డౌట్ ఈజ్ ఫిజికల్లీ స్ట్రాంగ్ ఎండౌడ్ విత్ హై ఇంటెలెక్ట్ బట్ వన్ షుడ్ నాట్ ఫిల్ ద హార్ట్ విత్ వరల్డ్లీ ఫీలింగ్స్. ఈనాటి యువతి యువకులే యావత్ ప్రపంచమును పోషించేటువంటి నాయకులు. Youngsters today are going to be the future leaders. ee naati yuvati yukule desha saubhagyam yokka sampadanu nilabetteetvanti yokka vyaktulu. Youngsters men and women are going to maintain the prosperity and the affluence of the society. Desha saubhagyamu yuvati yukula painane aadharapadi unnadi. The welfare of the country depends on the youngsters. Sadgunamalu సదాలోచనలు సత్చింతనలు సద్భావములు నింపుకొని ఉండాలి ఈ యువతి యువకులు. యంగ్స్టర్స్ మెన్ అండ్ విమెన్ షుడ్ హ్యావ్ ఆల్ దీస్ నోబుల్ ఫీచర్స్ గుడ్ సెంటిమెంట్స్ ద వర్చ్యూస్ అండ్ ద స్టర్లింగ్ క్యారెక్టర్. అట్టి పవిత్రమైన భావముల చేత హృదయములను పొంగింపజేసుకున్నప్పుడే అట్టి వ్యక్తులు ఎట్టి సశక్తివంతమైనటువంటి యొక్క దీనిని కూడా సాధించగలరు. విత్ ఆల్ దీస్ సీక్రెట్ థాట్స్ they would be able to achieve and accomplish anything they undertake. Vidyarthulara, students, vidyarthiniyulara, boys and girls, ee naadu aata paatalu anni kudunu aanandam cheta gaani aahladam cheta gaani utsaham cheta gaani ivi abhirudhi avutundi vachindi. The music, sports and games that have been very successful because of bubbling enthusiasm and your dynamism. యావత్ ప్రపంచమునకే ఉత్తీర్ణులైనటువంటి వారు యువతి యువకులు. ఇన్ ఫ్యాక్ట్ ఫర్ ద హోల్ వరల్డ్ ది యంగ్స్టర్ సెట్ ఎ రోల్ మోడల్. ఈ యువతి యువకులు యందు గుణములు చాలా ప్రధానమైనటువంటివి. ద వర్చ్యూస్ ఆర్ మోస్ట్ ఇంపార్టెంట్. సౌజన్యము సౌశీల్యము ఉత్కృష్టత ఈ మూడు కూడాను విద్యార్థుల యొక్క ప్రధానమైనటువంటి యొక్క శక్తులు. The mighty power among youngsters lies in the heights of nobility, the character, and also that of perfect understanding. Students today could achieve everything. కాని దేనిని సాధించినా సర్వమును సాధించిన వారవుదరో దానిని మాత్రము ఏమాత్రము ప్రచారం చేయటం లేదు, ప్రయత్నం చేయటం లేదు. In fact, we have not been publicizing nor sharing that important thing. If we accomplish that, the rest would be accomplished. మానవుని శరీరమునందు అత్యంత ఉత్తమమైనటువంటి ఒక భావములు ఉర్రు తొలుగుతున్నవి. In fact, there have been tremendous beautiful sentiments in every man. అతి శక్తి
మరి ఏ వ్యక్తి ఎందు కూడాను కానరావు. దిస్ మైటీ స్ట్రెంగ్త్ ఇస్ నాట్ నోటీస్డ్ ఇన్ ఎనీబడీ. అది అనేక సంకల్పముల చేత కూడినటువంటి ఒక మనస్సు. ఇట్ ఇస్ ద మైండ్, ఎ కాంబినేషన్ ఆఫ్ థాట్స్. మనస్సును సాధించినటువంటి వ్యక్తి దేనినైనా కూడా సాధించగలడు. The man, the one who can win over the mind can win the rest of the manasuku minchinatvanti shakti ee jagatlo kanaradu. There is no other greater power than the mind. Maniyeva manushyanam karanam bandhamochayo ani manase pradhanamaitvanti mochamu manase pradhanamaitvanti shakti pradhan manase pradhanamaina karanamu. Mind is the primal cause. It is responsible for the bondage and the liberation. Itti manasunu manavudi naadu సాధించలేకపోతున్నాడు. మ్యాన్ షుడ్ నాట్ కంట్రోల్ హిజ్ మైండ్ టుడే. కనుకనే మానవుడు అందుకోదగినటువంటి ఒక ఆనందానికి అత్యంత దూరం అయిపోతున్నాడు. దేర్ఫోర్ హీ కుడ్ నాట్ బి ద రిసిపియంట్ ఆఫ్ ద బ్లిస్ ఫర్ విచ్ హ్యాస్ టు. మనస్సును స్వాధీనం చేసుకున్నటువంటి వ్యక్తి ఎంతటి గొప్ప కనకార్యమైన కూడాను సాధించగలడు, అనుభవించగలడు. ఇఫ్ యూ కంట్రోల్ యువర్ మైండ్ యూ కెన్ బి సక్సెస్ఫుల్ ఇన్ ఎనీ ఆఫ్ ది టాస్క్ అండ్ యూ కెన్ బి రిప్యూటెడ్. విద్యార్థులారా, స్టూడెంట్, విద్యార్థినియులారా, బాయ్స్ అండ్ గర్ల్స్, మనోనిర్మలమైనటువంటి ఒక తత్వమును మీరు సాధించాలి. అచీవ్ దట్ స్టేట్ ఆఫ్ ద మైండ్ విచ్ ఇస్ ప్యూర్. ఈ మనస్సును అదుపులో పెట్టుకున్నటువంటి వ్యక్తే అన్నింటినీ కూడా సాధించగలడు. ఇఫ్ యూ కంట్రోల్ యువర్ మైండ్ యూ విల్ బి ఏబుల్ టు అకంప్లిష్ ఎనీథింగ్. ఈనాడు మనం ఆటపాటల్లో ప్రవేశించాము. Today we are in sports and games. కానీ ఈ ఆటపాటలు భౌతికమైన, లౌకికమైన, ప్రాకృతమైనటువంటివిగా భావించరాదు. You should never consider them as worldly, physical acts. నైతిక, ధార్మిక, ఆధ్యాత్మిక శక్తి సామర్థ్యములని కూడాను విశ్వసించాలి. You should consider them as acts of morality, righteousness and spiritual deeds. ఇట్టి నైతిక ధార్మికమైనటువంటి శక్తులను సాధించినటువంటి వ్యక్తియే నిజమైనటువంటి విద్యార్థి. He is a true student if he achieves excellence in the fields of the morality, the spirituality and righteousness. కేవలం శారీరం యొక్క పుష్టి దృష్టి కోసమని మనం ప్రాకులాడకూడదు. We should not merely struggle for the physical strength only. మానసిక శక్తి సామర్థ్యములకు తగినటువంటి కృషి చేయాలి. We should strive hard for our mental strength. మనస్సును మనం స్వాధీనమునందుంచుకోవాలి. We should control our mind. మనస్సును మనం బానిసగా చేసుకోవాలి. And we should make the mind our slave. కానీ మనస్సుకు బానిసైపోయినప్పుడు మానవుడు ఎంత శక్తి సామర్థ్యములు కలిగినటువంటి వాడైనా కూడాను బలహీనుడైపోతాడు. If you are a slave to your mind with all your strength, you will be weak. కనుక మనస్సే నీకు ఒక బానిసగా మారిపోవాలి. Therefore the mind should be your slave. మనసునందున్నటువంటి శక్తి సామర్థ్యములు ఈ ప్రపంచంలో ఏ పదార్థమునందు కూడాను కానరావు. The power and the strength of the mind is not noticed anywhere in this world. అందునుండి ఏ మానవుని యొక్క మహా విలువలైనటువంటి యొక్క గుణములు ఆవిర్భవిస్తాయి. And there in the mind the great features, the traits find their origin. మానవుడు ధనమును కోల్పోయినా ఏదో ఒక విధమైనటువంటి శ్రమలు పడి ధనమును సాధించగలడు. ఇఫ్ మనీ ఈజ్ లాస్ట్ బై స్ట్రగుల్ అండ్ స్ట్రెయిన్ హీ కెన్ గెట్ బ్యాక్ ద లాస్ట్. ఆరోగ్యంనే కోల్పోయినా అది శక్తివంతమైనటువంటి డాక్టర్ ను ఆశ్రయించి ఆరోగ్యమును కూడాను మనము చేకూర్చుకోవచ్చు. ఇఫ్ ది హెల్త్ ఈజ్ లాస్ట్ బై కన్సల్టింగ్ ఫిజీషియన్స్ హీ కెన్ గెట్ బ్యాక్ టు హిస్ స్ట్రెంగ్త్. కానీ మానవుని యొక్క విలువలు మాత్రం కోల్పోయినా ఇంకా మానవత్వమేమి నిలవదు. When once the character is gone, the value is gone, human life is a waste. ee naati manavata viluvalu athyavasaramainatvantivi. Human values are most important today. Manavunteni aavirbhavinchinatvantivi ee manavata gunamulu. In fact the human values had their origin in man. Manavata gunamulu ekkado grantham nunchi gaani guruvul nunchi gaani bodhimpapadi sadhinchetvantivi kaadu. Human values are not found in any of the texts, nor imported, nor exported, nor cultivated. మన నిత్య జీవితం లోపల సత్యమైనటువంటి కర్మలు ఆచరించి సత్యమైన భావములను మనం అభివృద్ధి పరచుకున్నప్పుడు ఈ మానవతా విలువలు మన వెంటనే జంటనే ఇంటనే ఉండి మనల్ని కాపాడుతూ ఉంటాయి. When once you follow the path of the truth and undertake the truthful activities, then you will have the human values with you. ప్రేమ స్వరూపులారా, embodiments of law. మీరు నేర్చే విద్యల కంటే, more than the education you acquire, చేసే శక్తుల కంటే,
more than your actions. మానవతా విలువలను మాత్రం పోషించుకున్నప్పుడు సర్వశక్తులు కూడాను అవి అంతర్భూతమై ఉంటాయి. When once you uphold the human values, all the rest will follow automatically. కనుక సత్యమే మన ప్రత్యక్ష దైవము. Truth is God. ధర్మమే ఇది ప్రత్యక్షమైన పునాది. Righteousness is the very foundation. దీనిని పురస్కరించుకునియే భారతీయ సంస్కృతి సత్యం నాస్తి పరో ధర్మః. Basing on this, the culture of Bharat said, there is no greater righteousness other than the truth. కనుక ఇట్టి సత్య ధర్మమును మనం కాపాడే నిమిత్తమై మన జీవితమంతా కూడా దారబోసి తగినటువంటి కృషి చేయాలి. Therefore, to keep up and to maintain these twin principles of truth and righteousness, we should be prepared to sacrifice our life. ఈ ప్రాప్తమైనటువంటి బహుమతులు ఎన్ని పొందినప్పటికీ ఇది నిజమైనటువంటి బహుమతి కాదు. All the prizes that we receive, they are not prizes in the true sense. ఒక్క మతి ఉన్నటువంటి వ్యక్తియే అనేక ఇక్కట్లకు గురి అవుతున్నాడు. One with mati mind faces so many problems. బహుమతి అనేక మతులు చేరినప్పుడు ఇంకా మనిషి కోతి కంటే పీడవుతాడు. బహుమతి, many mindedness, diversified mind will have greater trouble. కనుక మనం అందుకోవలసినటువంటిది బహుమతులు కాదు. It's not the wayward nature bahumati. Nijamatini manam andukovali. We should have the true state of mind, nijamati. Nijamati anetundi hrudayam nundi aavirbhavinchetundi yokka pavitramainatundi sukti. Nijamati, the true mind, is the sukti, the true message that arises from human heart. Sarva shaktulu kodanu manobhavam nundi manaku aavirbhavistunnayi. All potentialities are the reflections of the mental feelings. Manasunu manam friendship chesukovali. We should control our mind. ఆ మనసు యొక్క ఫ్రెండ్షిప్ అన్నింటికి మూల కారణంగా చేస్తుంది. When once you develop friendship with your mind, భారతీయ సంస్కృతి యందు నిజమైన మిత్రుని సంపాదించుకున్నప్పుడే భగవంతుడు సులభంగా వశులవుతాడు. When once you have true friendship, you can really experience God. శ్రవణం, listening, కీర్తనం, singing, విష్ణు స్మరణం, chanting, పాదసేవనం, service, వందనం, salutation, అర్చనం, worship, దాస్యం, servitude, స్నేహం, friendship, ఆత్మనివేదనం, self-surrender. స్నేహం అనేటువంటిది జరిగిన తర్వాతనే ఆత్మనివేదన సరైన మార్గంలో మనకు అర్పించవచ్చును. ఇట్ ఇస్ ద ఫ్రెండ్షిప్ దట్ లీడ్స్ టు ద సెల్ఫ్ సరెండర్. ఈ యొక్క ఫ్రెండ్షిప్ పతంతో చేయకుండా ఉన్నంత వరకు కూడాను మనం ఆత్మార్పణ అనేటువంటిది కేవలం మాటలతో మాత్రం తప్ప క్రియారూపంలో ఆచరించలేము. Without friendship, you cannot reach the state of self-surrender. If you say that it is only verbal or vocal declaration, kriyarupam kante kudanu bhavarupame chala balavantaramainatundi. Therefore, the experience is greater than imagination or feeling. Yedo goppa shakti samarthyamunu sadhinchinamani meeru bhavinchavachchu. You may feel that you are one of the strength and capacity. Adi kriyarupame. And it's also a form. Aa karyamtone adi anchamavutundi. It ends with that accomplishment. Bhavarupam anetundi anekatvamto ekamaipothundi. But the feeling within unifies the diversity, plurality. కనుక మనం భావములను ఉత్తమమైన భావములను మన హృదయమునందు పోషింపచేసుకోవాలి. So the good prompting of the good feeling sentiments should be entertained. కనుక క్రియల కంటే కూడాను భావములు అత్యంత ఉత్తమమైనటువంటిది. So more than the deeds accomplishments, the feelings motivation is more important. విద్యార్థులారా, స్టూడెంట్స్, ఇక్కడ కానీ ఎక్కడ కానీ మరెక్కడ కానీ ఎక్కడ పోయినప్పటికీ మీరు ఒకే భావముతో ఒకే చింతతో దివ్యమైన భావమును పోషించుకుంటూ రండి. హియర్ ఆర్ ఎనీవేర్ యు షుడ్ హావ్ సేమ్ నోబుల్ ఐడియా, ద సీక్రెట్ థాట్స్. సర్వం విష్ణుమయం జగత్. ద హోల్ యూనివర్స్ ఇస్ డివైన్. సర్వం కలివిదం బ్రహ్మ. ఎవ్రీథింగ్ ఇస్ సెన్షియలీ బ్రహ్మ. దైవత్వం అనేటువంటిది ప్రత్యేకంగా ఏదో ఒక స్థానంలో లేదు. గాడ్ ఈజ్ నాట్ సెపరేట్లీ లొకేటెడ్ ఎంటనే ఇంటనే కంటనే ఉంటుంది. కంటి నెప్పవరే కాపాడుతూ ఉంటాడు. హీఈస్ విత్ యూ, ఇన్ యూ, అబౌవ్ యూ, బిలో యూ, అరౌండ్ యూ, ప్రొటెక్టింగ్ యూ లైక్ ఎన్ ఐలాండ్. అట్టి దివ్యమైన భవ్యమైన యొక్క శక్తిని మనం ఈనాడు ఎందుకు వదులుకున్నాం? How is that we have lost this divinity latent with us? Today we have lost the sacred human values. ఆ విలువలను కోల్పోవడం చేతనే మనము పూర్తి బలహీనమైపోయినాం. Because of the loss of the human values, we have become very weak. ఎగ్జామినేషన్ లోపల అనేక రకమైనటువంటి మార్కులు మీరు పొందవచ్చును. You may have
మార్క్ హై పర్సంటేజ్ ఆఫ్ మార్క్స్ కానీ ఈ మార్కుల కంటే కూడాను మనం పొందినా పొందకపోయినా కూడా రిమార్కులు మాత్రం తేకూడదు. యు మే గెట్ హై పర్సంటేజ్ ఆఫ్ మార్క్స్ బట్ సీ దట్ యు డోంట్ గెట్ రిమార్క్స్ ఎనీవే. దేశంలో ఎందరో విద్యార్థులు ఎందరో యువకులు లోకంలో అనేక పాటలు పడుతున్నారు. In this country and in this world, youngsters strive hard. ఈ చదువుల నిమిత్తమై దేశంలో కూడా తిరుగుతున్నారు. For education, they go around the world. నిజమైనటువంటి యొక్క విలువల నిమిత్తమై తన హృదయాంతరంలోకి చేరినప్పుడు అంతే చాలు, అక్కడనే నిజమైన భాగ్యం మనకు లభిస్తుంది. In order to have human values, one should turn within, get into the heart. నిజమైన భోగభాగ్యములు మన హృదయం నుండే ఉన్నవు కానీ బయట ప్రదేశం కానరావు. ద ట్రూ వెల్త్ అండ్ అఫ్లూయన్స్ ఇస్ ప్రెసెంట్ ఇన్ అవర్ ఓన్ హార్ట్, నాట్ అవుట్ సైడ్. కనుక ప్రతి విద్యార్థి కూడాను మనసును అంతర్గతంగా మార్చుకోవాలి. సో ఎవ్రీ పర్సన్ స్టూడెంట్ షుడ్ మేక్ ఎన్ అటెంప్ట్ టు టర్న్ ద మైండ్ ఇన్ వర్డ్. ఈ విద్యార్థులు మనసును అంతర్ముఖంగా మార్చుకున్నప్పుడే దీనికి తగినటువంటి శక్తి సామర్థ్యములు ఎన్నింటినైనా సాధించగలరు. When once the mind turns inward, you will have all the ability and the strength and capacities. యువతులైనటువంటి భావి భారతకులు భావి భారతోద్ధారకులు నిజమైనటువంటి యొక్క శక్తి సామర్థ్యం సాధించి దేశమును విజ్ఞానవంతులుగా మారాలనుకుంటే ఈ భావములను మాత్రం పెంచుకోవాలి. The leaders of the future, the emancipators of the future, should have these ideas and noble sentiments. కనుక మొట్టమొదట మానవతా విలువలను మనం సాధించాలి. Therefore, we should achieve human values to begin with. ఎంత ధనం పోయినప్పటికీ దాన్ని సంపాదించవచ్చును. You may lose money, but you can get it back. ఎంతటి ఆరోగ్యం క్షీణించినప్పటికీ మనము దీన్ని సాధించవచ్చును. You may lose your health, but you can get back your health. కానీ మన విలువలే మనం కోల్పోయిన సర్వమును కోల్పోయిన వారం అవుతాం. When once the values are lost, you'll be losing everything of this life. కనుక మన యొక్క విలువలను మనం కాపాడుకుంటూ రావాలి. దేర్ఫోర్ వి హావ్ టు ప్రొటెక్ట్ అండ్ సేఫ్ గార్డ్ అవర్ ఇన్నేట్ వాల్యూస్. విద్యార్థులారా, స్టూడెంట్స్, ఒక వారం నుంచి కూడాను మీరు ఈ స్పోర్ట్స్ లోపల ఎంతటి అవస్థ పడుతున్నారో, ఎంతటి తరబీలు చేస్తున్నారో అది నేను చూస్తూనే ఉన్నాను. భగవాన్ హ్యాస్ బీన్ వాచింగ్ అండ్ నోటీసింగ్ ఆల్ యువర్ స్ట్రగుల్, ఆల్ ద స్ట్రెయిన్ దట్ యు హావ్ అండర్ గాన్ డ్యూరింగ్ ద పాస్ట్ అన్నపానాదులు బదలి నిద్రాహారములు విసర్జించి ఎంతయో శ్రమపడి మీరు పనిచేస్తున్నారు. యు వర్క్ సాక్రిఫైస్ ఇన్ ద ఫుడ్, డ్రింక్ అండ్ ఈవెన్ స్లీప్. కానీ బయట విద్యార్థులు చేసేటువంటి పనులకు మన విద్యార్థులు చేసేటువంటి పనులకు కొంత వ్యత్యాసాన్ని మనం విచారించాలి. వీ హ్యావ్ టు అండర్స్టాండ్ హియర్ ఆల్ దోస్ థింగ్స్ డన్ బై ది స్టూడెంట్స్ అవుట్ సైడ్. బయట విద్యార్థులు ఏదో ప్రైజులు తేవాలని, ఏదో మెడల్స్ తేవాలని ఈ విధమైనటువంటి యొక్క పేరు ప్రతిష్టలకై ప్రాకులాడుతుంటారు. స్టూడెంట్స్ అవుట్ సైడ్, they have got only one purpose, to win a prize or medal. కానీ మన విద్యార్థులు స్వామి యొక్క తృప్తి కోసం మీరు పాటు పడుతున్నారు. The only aim of our students is only to please Bhagavan. కనుకనే స్వామి యొక్క తృప్తి ఏ విధంగా ఉండాలి? How to please Bhagavan? సద్గుణమును మనం మొట్టమొదట నింపుకోవాలి. మనం First, we should fill our heart with good virtues. నేడు ఒక విధంగాను, రేపు మరొక విధంగా కూడాను మార్చుకోకూడదు. We should not go on changing from day to day. చలించని మనసును, భ్రమించని దృష్టిని మనం పోషించుకోవాలి. We should see that we'll have the unwavering mind and steadiness in our vision. నిజముగా విద్యా విధానము లోపల మూడు విధములైనటువంటి గుణములు ఎందుకు బోధించింది మన భారతీయ సంస్కృతి? The culture of Bharat laid much emphasis on three principles in the field of education. Sarvam kalividam brahmanni. First declaration is sarvam kalividam brahma. Anaga sarvatra nindinatunti vaadu bhagavantudu okkade aneetundi satyanni visheshinchali. One should have strong faith that God is all pervasive. Ilanti nammakanni mottamotta namu sadinchali. First we should achieve this confidence in this faith. ఈ నమ్మకాన్ని సాధించినప్పుడే మనం అన్నిటి కూడా సాధించమారవుతాం. విత్ దిస్ స్ట్రాంగ్ ఫెయిత్ యు విల్ బి ఏబుల్ టు అచీవ్ ఎనీథింగ్. వేర్ దేర్ ఇస్ కాన్ఫిడెన్స్, దేర్ ఇస్ లవ్. దేర్ ఇస్ లవ్. వేర్ దేర్ ఇస్ లవ్, వేర్ దేర్ ఇస్ లవ్, దేర్ ఇస్ ట్రూత్. దేర్ ఇస్ ట్రూత్. వేర్ దేర్ ఇస్ ట్రూత్, వేర్ దేర్ ఇస్ ట్రూత్, దేర్ ఇస్ పీస్. దేర్ ఇస్ పీస్. వేర్ దేర్ ఇస్ పీస్, వేర్ దేర్ ఇస్ పీస్, దేర్ ఇస్ బ్లిస్. దేర్ ఇస్ బ్లిస్. వేర్ దేర్ ఇస్ బ్లిస్, వేర్ దేర్ ఇస్ బ్లిస్, దేర్ ఇస్ గాడ్. దేర్ ఇస్ గాడ్. కనుకనే మొట్టమొదట విశ్వాసం. సో వీ బిగిన్ విత్ కాన్ఫిడెన్స్. కడపటి ఫలము మనకు ఆనందం.
The result at the end is bliss. కనుకనే ఆనందం మనకు ప్రాప్తించాలంటే in order to be blissful, ఒక విత్తనం భూమిలో నాటినప్పుడు when we sow a seed in the ground, అది క్రమక్రమేణా మొక్కగా మారుతుంది. It germinates, sprouts up into a tree. వృక్షంగా తయారయ్యి then it becomes a tree. ఫలపుష్పము మనకు అందిస్తుంది and bears the fruits. అదే విధముగానే likewise, మానవుని యొక్క సంకల్పమైనటువంటి బీజమును the seed of human thought, మన హృదయమునందు బాగా నాటినప్పుడు should be sown in the field of heart. అది గొప్ప ఆధ్యాత్మిక శక్తిగా మారి it germinates into a spiritual tree. అందునుంచి సుఖ సంతోషముల ఆనందమైనటువంటి ఒక పుష్పములు అందిస్తుంటారు and that will have the flowers of happiness and peace. శాంతి అనేటువంటి ఫలాన్ని నీకు భుజింపజేస్తుంది and it bears the fruit of peace. కనుకనే మీరు శాంతి కావాలని కోరుతున్నారు. You want to be peaceful. ఈ శాంతి బయట ఎక్కడనో మనకు కనరాదు. Peace is not outside. మన యొక్క విశ్వాసం నుండియే ఈ శాంతి మనకు లభిస్తుంది. You can attain peace out of confidence. కానీ ఈనాటి మానవునికి విశ్వాసం అనేటువంటిది దృఢంగా ఉండటం లేదు. The modern man has no strong confidence or faith. వ్యక్తికి ఎదురుగా నటిస్తూ ఉంటాడు. He just pretends in front. ఈనాడంతా కూడాను నటన భక్తులుగా మారుతున్నారే కానీ శాశ్వత భక్తులుగా మారలేదు. We have only acting in the field of devotion but not in reality in daily life. నటన కాని శాస్త్రం కాని రెండు కూడాను నీ నుంచి ఆవిర్భవించేటువంటివి. Good and bad, they find their origin in you only. నువ్వు స్థిరచిత్తులైనప్పుడు ఆ యొక్క విశ్వాసం స్థిరంగా ఉంటుంటుంది. If you have steady mind, you will have steady faith. నిజంగా స్థిరచిత్తులు కానప్పుడు ఇదంతా కూడాను తాత్కాలికమైనటువంటి ఒక ఫలంగా నీకు లభిస్తుంది. విత్ అన్స్టడీ మైండ్ వాట్ ఎవర్ యు గెట్ దట్ ఇస్ బౌండ్ టు బి టెంపరరీ. విద్యార్థులారా, ఈ శాశ్వతమైనటువంటి ఆనందాన్ని మీరు అనుభవించాలని ఆశించేటువంటి వ్యక్తులు యు అస్పైర్ టు ఎక్స్పీరియన్స్ దట్ పర్మనెంట్ బ్లిస్. స్థిరమైనటువంటి ఒక విశ్వాసం కలిగి ఉంటుండాలి. యూ షుడ్ హావ్ స్ట్రాంగ్ స్టడీ ఫెయిత్. కానీ ఈనాటి వ్యక్తులకు ఆ స్థిర విశ్వాసం అంటే ఏమిటో అర్థం కావటం లేదు. ద మోడర్న్ మైండ్స్ హ్యావ్ నో స్టెడీనెస్ ఇన్ దర్ ఫెయిత్. మేము భగవంతుని విశ్వసిస్తున్నాము, వి సే ఐ బిలీవ్, భగవంతుని ప్రేమిస్తున్నాము, ఐ లవ్ గాడ్ అని చెప్తున్నారు. కానీ ఆ ప్రేమ అంటే ఏమిటి, విశ్వాసం అంటే ఏమిటి వారికి ఏం బోధపడటం లేదు. దే ఓన్లీ డిక్లేర్ బట్ దే డోంట్ అండర్స్టాండ్ ద స్పిరిట్ ఆఫ్ లవ్ అండ్ ద స్పిరిట్ ఆఫ్ ఫెయిత్. నిజంగా నిజమైనటువంటి ప్రేమ అంటే ప్రేమ అనేటువంటిది ఒక నిజమైనటువంటి ఒక ధర్మంతో కూడినటువంటిది. ఇన్ ఫ్యాక్ట్ ద ట్రూ లవ్ హ్యాస్ గాట్ విత్ ఇట్ ఎ ట్రూ కాల్. హృదయం నుంచి ఆవిర్భవించేటువంటి ఒక ఆనంద సంతృప్తమే ప్రేమ. అండ్ లవ్ ఇస్ నథింగ్ బట్ ద ఫ్లవరింగ్ ద ఫ్రూషన్ ఆఫ్ ఒక పదార్థం ఎందుకు కానీ ఒక వ్యక్తి ఎందుకు కానీ ఆవిర్భవించేటువంటిది కాదు. ఇట్ డస్ నాట్ ఫైండ్ ఎ ప్లేస్ ఇన్ ఎ సపరేట్ ఇండివిజువల్ ఎయిదర్. నీ హృదయాకాశం నుండి కూడాను పవిత్రమైనటువంటి ఒక ప్రేమతత్వం గాలిగా వీచుకుంటూ along the firmament of human heart it blows like the wind. నిన్ను చుట్టూ ఉంటుంది, నిన్ను పోషిస్తూ ఉంటుంటది. The love is around you and safeguards you. ఇటువంటి ప్రేమ తత్వాన్ని మనం పెంచుకోవాలి. This spirit of love we have. ఇది ఏ శాస్త్రమైనటువంటి ప్రేమ తత్వము. This is the nature of true love. ప్రేమ అనేటువంటిది ఎక్కడి నుంచో లభించేటువంటిది కాదు. ప్రేమ love cannot be acquired from a distant place. ఈ ప్రేమ మన హృదయం నుంచి ఆవిర్భవించేటువంటిది. ఇట్ ఎమనేట్స్ ఫ్రమ్ ది హ్యూమన్ హార్ట్. ప్రేమకు పర్యాయ పదము ధర్మమే. ద సినోనిమ్ ఆఫ్ లవ్ ప్రేమ ఇస్ ధర్మ, రైచియస్నెస్. మన జీవితం యొక్క ప్రధానమైనటువంటి లక్ష్యము ప్రేమ ఒక్కటి. ద మెయిన్ గోల్ ఆఫ్ మ్యాన్ ఇస్ లవ్. వే ఆఫ్ లైఫ్ ఇస్ వే ఆఫ్ లైఫ్. ఇటువంటి ప్రేమ తత్వాన్ని మనము అభివృద్ధి పరచుకోవాలి. This love, which is the way of life, one has to foster. ఇది వస్తువాహనాదుల నుంచి వచ్చేటువంటిది కాదు. You cannot get out of conveniences and comforts. మన హృదయనాభి నుండి కూడా ఆవిర్భవించేటువంటిది. It arises from the very navel of the human heart. ఇటువంటి ప్రేమ తత్వాన్ని మనం పొందినప్పుడు when we have that spirit of love, ఎంత శక్తి సామర్థ్యం కూడా మనం పొందవచ్చును. You can be mighty, హిరణ్యాక్షుడు హిరణ్యకశిపులు ఏదో సాధించాలని మీరు భావిస్తున్నారు. యూ థింక్ దట్ హిరణ్యాక్ష హిరణ్యకశిపు. నీవు ప్రేమను పొందినప్పుడు హిరణ్యాక్షుడు హిరణ్యకశిపుడు నీకు కేవలము ఒక హస్తగతమైపోతారు. When once you have got the fullness of love in totality, ఈ పెద్ద శక్తులన్నీ హిరణ్యాక్ష స్టాండ్ నోవేర్. ఆల్ అదర్ పవర్స్ ఆర్ సో మీన్ అండ్ లో ఇన్ ఫ్రంట్ ఆఫ్ ఇట్. కనుకనే ప్రాచీనులంతా కూడాను భారతీయ సంస్కృతిని ఎంతో పవిత్రమైనటువంటి రీతిగా వర్ణిస్తూ వచ్చారు. ఆల్ ఏన్షియన్స్ ఎక్స్టోల్డ్ ద కల్చర్ ఆఫ్ భారత్. అనేకత్వంలో ఉన్నటువంటి ఏకత్వాన్ని నిరూపించడమే భారతీయ సంస్కృతి. ద కల్చర్ ఆఫ్ భారత్ డెమోన్స్ట్రేట్స్ అండ్ ప్రూవ్స్ యూనిటీ ఇన్ డైవర్సిటీ. ఎన్ని పేర్లైనా ఉండవచ్చును, ఎన్ని రూపములైనా ఉండవచ్చును, కానీ
ఈ సంబంధమైనటువంటి ఒక దివ్యత్వము ఒకటిగానే ఉంటుంటుంది. దేర్ మే బి మెనీ ఫార్మ్స్ అండ్ మెనీ నేమ్స్ బట్ దేర్ ఇస్ వన్నెస్ ఇన్ డివినిటీ. అనేక మంది కవిత్వాలు రాస్తుంటారు. మెనీ పీపుల్ కంపోజ్ పోయమ్స్. లక్షలు లక్షలంతా కూడా పోయమ్స్ రాసుకుంటుంటారు. లక్స్ అండ్ లక్స్ ఆఫ్ కంపోజిషన్స్. కానీ ఈ పోయమ్స్ అంతా కూడాను ప్రేమతత్వము ప్రాణ సమానమైనటువంటిది. Of all these compositions, love is the life principle. ఇటువంటి మానవత్వము ఎటువంటి వారికైనా లభ్యం కాదు. This sort of human mind is not possible for everybody. మానవుడు సామాన్యుడు కాదు. Man is not ordinary. మానవుడు ఎంతో శక్తి సామర్థ్యం కలిగినటువంటి వీరుడు, ధీరుడు, గంభీరుడు. Man is full of courage, the valor and the strength and mighty one. దైవ భావం అనేటువంటిది తన హృదయంలో నింపుకున్నటువంటి సమయంలో, when one fills his heart with the divine feelings, అప్పుడు లంకలో ప్రవేశించినటువంటి హనుమంతుణ్ణి, హనుమాన్ హూ హస్ స్టెప్డ్ ఇన్ టు లంక, లంకవాసులందరూ కూడా శాంతుడు, గుణవంతుడు, బలవంతుడు, హనుమంతుడు అన్నారు. ఆల్ ఇన్హాబిటెంట్స్ narrated praised Hanuman as the one of sterling character and mighty strength, peaceful, gunavantudu, virtuous, balavantudu and strong. Hanumantudu, that is Hanuman. Ee annitiki ni kaaranam enti? What is the cause behind? Aadharamaitunte oka tattvam, Rama naamame. It is matchless holy name of Rama which is the strength. Aa Rama naamam chetane priyamainatunte oka bhakti chetane aa prema chetane intati samudrani kuda daatthu vacharu. Because of the chanting of the holy name and the devotion and the faith, he could just cross this ocean. Eenadu today mukkoti ekadasi is the festival of mukkoti ekadasi, vaikuntha ekadasi anu kuda antaru, also called vaikuntha ekadasi. Bhishmudu bhishma 46 dinamulu ampaseya pai pandukundi, he was resting on the bed of arrows. Kani తన దేహం అంతా కూడాను అమ్ములు పొదలగానే నిలిచిపోయాయి. అండ్ ద బాడీ ఈస్ ఫుల్ ఆఫ్ ఆరోస్ దట్ హావ్ పియర్స్డ్ ఇంటూ, దేహం మాత్రము అమ్ములపై నిలిచింది కానీ తల మాత్రము వాలిపోయింది. ద బాడీ ఈస్ ఆన్ ద బెడ్ ఆఫ్ ఆరోస్ బట్ ద హెడ్ వాజ్ రిక్లైనింగ్. అంత్యము లోపల అర్జునుడు, భీముడు, నకులు, సహదేవరాజులు ద్రౌపదితో సమానంగా వెళ్లి ఆ యొక్క ముత్తాతను చూడటానికి వెళ్లారు. What happened was Arjuna, Bhima, Nakula, Sahadeva followed by Draupadi went to see the great grandfather. Pitamaha, oh grandfather, enduku meeri avasthalaku guri ayipoyaru, how is that you are suffering now? Idi naa kartavyam annadu. He said that has to be so. Deham vachinatundi, the body is there. Desa chemamnaku, dharma chemamnaku, satyavratamnaku arpitam gaavinche nimittam vachindi. The body is gifted to be sacrificed for the country, for the service and for the mundi prayojanam emti. What for is the body? Dini kevalam oka sadharmaniki upayog pettali. The body has to be put to use for good things. Kani Arjuna, nee vesinatundi baanamulu naa dehamunaku maatrame tagilinavi. Arjuna, all the arrows that you shot at me are in my body. Kani naa sirasuku maatram cheraledu. They have not reached my head. Kanukane sirasu vaalipoyindi. Therefore the head is bent downward. Beddu matram vesavu naaku. In fact you laid the bed. Kaani pillow ledu. But I have no pillow. Deeni valle tala vaaripoyindi. And therefore the head is bent. Naaku inta chesinatunte vaadu naa pillow kuda andinchamani cheppadu. Having done so much, give me a pillow. Aa maatal cheta Arjuna yokka manasu karigipoyindi. The heart of Arjuna melted. Pitamaha, neenu em cheyali annadu. Grandfather, what should I do? Rendu adhumula padalnu ee vidhanga tirchididdadu. Two arrows are shot in the reverse direction. Renditi madhya lopane bhishmudu yokka talanu pettadu. In between the space of the two arrows shot against the other, he rested. And there the head rested there. Intiye kaakunda, not only this, Arjuna, నా తల్లిని నేను ఏనాడో కోల్పోయినాను. ఐ లాస్ట్ మై మదర్ లాంగ్ బ్యాక్. నేను పుట్టిన సత్యమే నేను కోల్పోయినాను. ఇన్ ఫ్యాక్ట్ ఐ లాస్ట్ హర్ ద టైమ్ ఆఫ్ మై బర్త్. నేను గంగాదేవి పుత్రుడను. ఐఎమ్ ద సన్ ఆఫ్ గంగా. కనుక నా పేరు గాంగేయుడు అని పేరు. సో ఐ హావ్ ద నేమ్ గాంగేయ. కనుక నాకు ఎంత సమయం లోపల ఆ గంగను నాకు అందించమని చెప్పాడు. అండ్ యాజ్ ఐ లీవ్ మై బాడీ ఐ వాంట్ టు హావ్ గంగా వాటర్. నా తల్లిలో నేను చేరిపోవడానికి తగినటువంటి కృషి చేయమన్నాడు. Make any every attempt so that I would merge in my mother. Sarva sikh sampannudu
మహావీరుడు, భక్తుడు, శక్తి సామర్థ్యుడు కలిగినటువంటి వాడు కనుకనే అతను ప్రక్కనే ఒక అమ్మును విడిచాడు. అర్జున బీయింగ్ ఆల్ మైటీ విత్ ఆల్ హిస్ ఎక్స్పర్టిస్ ఇన్ ఆర్చరీ కుడ్ షూట్ ఎన్ యారో భూమి నుండి చక్కని నీరు బయలుదేరి వచ్చింది. దేర్ స్టార్టెడ్ ద ఫౌంటెన్ ఆఫ్ వాటర్ అది ఫౌంటెన్ మాదిరి వచ్చి భీష్ముని యొక్క నోట్లో పడిపోయింది. ద ఫౌంటెన్ ఆఫ్ వాటర్ స్ప్రంగ్ అప్ ఫ్రమ్ దేర్ అండ్ ఫిల్డ్ హిస్ గల్లెట్ లోకములో ఎలాంటి సహాయమో చేసేటువంటి వారు ఉన్నారు లోకంలో. దేర్ ఆర్ మెనీ పీపుల్ హూ విల్ హెల్ప్ యూ కానీ అంత్యకాలం లోపల తల్లిని అందించేటువంటి వారు లోకంలో కానున్నారు. ఇన్ దిస్ వరల్డ్ యూ డోంట్ ఫైండ్ ఎనీ వన్ హూ విల్ షో యువర్ మదర్ టువర్డ్ ది ఎండ్ ఆఫ్ యువర్ లైఫ్. అర్జున నీవు నా తల్లిని అందించావు ఈనాడు. అర్జున యూ హావ్ షోన్ మై మదర్ అప్పుడే అర్జునికి అనేక రకమైనటువంటి బిరుదులు అందించాడు. Then Arjuna could have so many titles. Arjuna palguna parthiva kiriti setvana vibhishchaya jay krishna savisachi dhanunjaya annadu. All these titles Arjuna could have at that moment. Kalguni ee dhanasu cheta naaku aanandanni andinchavu. Because of this mighty deed you made me happy. Cheppi pandavulu digvijayapai vijayanni sadhinchiruvaka annadu. He blessed them with victory and success towards the end. Peddala yokka aashirvadanni pondavalante in order to the business of the elders తృప్తి చేయాలి. We should please them and satisfy them. అదే విధంగానే ఈనాడు మన విద్యార్థులందరూ కూడాను స్వామి తృప్తి నిమిత్తమై మీరు ఇన్ని ఆటలు ఆడినారు. All students have played very well to please Bhagavan. నా తృప్తితో పాటు మీరు కూడా తృప్తి పడాలి. Bhagavan is satisfied that you be satisfied. ఈ తృప్తి ఒక ఆటలో మాత్రమే కాదు. This spirit of satisfaction should not be limited to limited to sports and games. It should be extended to the areas of your talk and other deeds too. కనుక మీరు జీవితమంతా కూడాను ఆనందంగా జీవించాలి. Let you lead your life in bliss. నిత్యానందం, eternal bliss, పరమసుఖదం, supreme happiness, కేవలం జ్ఞానమూర్తి, ద్వంద్వాతీతం, గగన సదృశ్యం, తత్వమస్యాది లక్ష్యం, ఏకం, నిత్యం, విమలం, అచలం, సర్వదీ సాక్షిభూతం, భావాతీతం, త్రిగుణ రహితం. Three attributes are missing there. ఈ విధమైనటువంటి ఆనందాన్ని ప్రతి మానవుడు కూడా అందుకోవాలి. This sort of a bliss one should be able to receive and experience. దేహాన్ని వచ్చింటున్నాయి. We have the body. దేహంతో అన్ని పనులు మనం చేస్తున్నాము. With this body we do every act. కానీ అది కాదు మనకు ప్రధానమైనటువంటిది. It's not that important. ఈ దేహమునందు ఇమిడి ఉన్నటువంటి మనస్తత్వాన్ని మనం చక్కగా పరిశుద్ధం గావించుకోవాలి. We should purify our mind. ఈనాడు ఏ మానవుని ఎందు కానీ మనసు ఉంది కానీ దానికి పవిత్రత లేదు. In fact, every man has the mind, but no purity. Pollution, pollution, pollution. Tine tindi yandu, trage neeri yandu, peelche gaali yandu, nadiche nadaka yandu, anniti yandu kudunu pollution. Vishamayanga untundadi. Nothing is pure today. We come across air pollution, foot pollution, noise pollution, water pollution, pollution, pollution. Kanukane manamu ee dudbhavamu cheta manasu pollution kaakunda chuchukovali. We should see that our mind is not polluted by bad thoughts. Idi negative ga undakoddu. Mind should not be negative. Eppudu chusina gaani positive kavali. Mind should always be positive. Ee negative mind enta kaalam undinappudiki vaadu etti ghanakaryam chesinappudiki adi vijayanni sadhinchaledu. You may be a great man with all the achievements with a negative mind. It is, will not yield positive result. Positive mind kavali. Turn into positive mind. Eppudu neevu aanandanni anubhavinchetuvanti oka mind ga techukovali. Your mind should be blissful all the time. Ee aanandanni andarikunu panchali. This sort of bliss should be shared with many. Adi ye nijamaina manavattvam. That is true human quality. Manavudu manavudu anaga emiti artham? What is the meaning of manava? Manava. Human three letters. Ma lekunda va vartinchadamu va ma na na ante lekunda va vartinchadamu anyayam lekunda ashanti lekunda akramam lekunda anachatram lekunda vartinchetunte vaadu manavudu. Ma without any kind of ignorance, without any illusion, without any misconduct, na without it, va one has to కనుక ప్రతి ఆ విధమైనటువంటి యొక్క విషమయం కానటువంటి యొక్క భావాన్ని పెంచుకోవాలి. వన్ షుడ్ నో ది సీక్రెట్ థాట్స్ అండ్ ఫీలింగ్స్. విద్యార్థులారా, స్టూడెంట్స్, విద్యార్థినిలారా, బాయ్స్ అండ్ గర్ల్స్, ఎంతయో చదువులు చదివారు, ఎన్నో గొప్ప గొప్ప బిరుదులంతా తీసుకున్నారు, వెరీ హై డిగ్రీస్ ఇండీడ్, కానీ మూడు నాలుగు పోస్ట్ గ్రాడ్యుయేట్ చదివారు. యూ టు హ్యావ్ 3 to 4 పోస్ట్ గ్రాడ్యుయేట్ డిగ్రీస్. ఇవి కాదు మనం తీసుకోవాల్సిన డిగ్రీలు. దీస్ ఆర్ నాట్ దట్ ఇంపార్టెంట్. శృణ్వంత విశ్వే అమృతస్య పుత్ర, అమృత పుత్రుడు నీవు అనేటువంటి డిగ్రీ మనం పొందాలి.
acquire the degree that you are the son of immortality. అమృతపుత్రుడు అనేటువంటి బిరుదును మనము సంపాదించుకున్నప్పుడే అదే సరి అయినటువంటి డిగ్రీ. Then once you have the title Amrutasya Putra, that you are the son of immortality, it is the right degree. అతి పవిత్రమైనటువంటి బిరుదును మనం పెట్టుకొని కూడాను అల్పమైన స్వల్పమైనటువంటి బిరుదుల కోసమే మనం ఆటలాడుతుంటాము. Having been the recipients of that lofty, very high degree and title, we struggle hard for low degrees. Prema sarupulara. Embodiments of love. Mee hrudayanni premato nimpukondi. Fill your heart with love. Manasunu satyamto penchukondi. See that you grow truth in your mind. Maatalanu divyamainatvanti yokka karmala chethi aacharinchandi. Let all your acts be sacred. Idi e meeru nerchavalsinatvanti chaduvulu. This is the true education you have to acquire. ఈ చదువుతో పాటు భౌతిక చదువు కూడా అవసరమే. The secular knowledge is also essential. కానీ నిజమైనటువంటి యొక్క విద్యలు, the true education, సర్వలయందు ఉన్నటువంటి ఏకత్వాన్ని భావించుకోవటమే, should empower you to know the unity in diversity. నిజమైనటువంటి యూనిటీని మనం తీసుకునేటువంటిది భారతీయ సంస్కృతి. The culture of Bharat emphasizes on this unity. అనేకత్వాన్ని మనం తీసుకోవటం కాదు. It's not the multiplicity. ఏకత్వాన్ని అనేకత్వంగా విభజించరాదు. It is not the diversification of the unity. అనేకత్వాన్ని ఏకత్వంగా తీసుకోండి. We have to consider the unity in diversity. అదే నిజమైనటువంటి ఒక కల్చర్. That is the true culture. కల్చర్ కల్చర్ అంటే ఏమిటి అనుకున్నారు? What do you think of culture? ఇది ఒక విధమైనటువంటి మతముకు సంబంధించినటువంటిది కాదు. It is not anything to do with religion. ఇది కేవలం హృదయానికి సంబంధించినటువంటిది. It has related religion. ఇది మతము కాదు. కులము కాదు, భక్తి కాదు, విశ్వాసం కాదు, ఇదంతా కూడా దైవత్వంతో కూడినటువంటిది. The culture has got nothing to do with ideology or religion whatsoever. It relates to the divinity. ప్రేమ స్వరూపులారా, embodiments of love. ఇంత మీరు అనుభవించినటువంటి పేరు మీకు ఎంతో ఆనందాన్ని అందించాలి. You should be made happy for all that you have done. ఈ ఆనందాన్ని మీ జీవితమంతా మీ హృదయంలో నింపుకోండి. And see that you will maintain this happiness throughout your life. నిజమైనటువంటి యొక్క ప్రేమ ఏకాత్మ ప్రేమ. In fact, the true love is only one. ఎప్పటికీ మారనటువంటి ప్రేమ. It will never change any point. స్వామి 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 అంటే మీరందరూ ప్రేమిస్తూనే ఉన్నారు. You love Swami, you love Bhagavan. కానీ ఆ ప్రేమ కదిలిపోయే ప్రేమ కాదు. But that love should not waver, should not change. స్వామి నా వాడు, నేను స్వామి వాడను. I belong to Swami and Swami is mine. అప్పుడే ఏకత్వాన్ని పొందినటువంటి వాడు అవుతాడు. Then you can experience this unity. కనుక అటు ఏకత్వాన్ని మీరు సాధించండి. Achieve that oneness with Swami, with Bhagavan. అది నిజమైనటువంటి సత్యమైన మార్గము. That is the truthful path. సత్యము నందుండి, being in truth, సర్వము సృష్టించి, he created the rest. సత్యము నందు అనగే everything merges sarva srushti, the whole creation merges. Satyamahimane ani stalamedi kanukunna. Where is the any spot without truth? That is the pure unsullied eternal truth. Adiye mana yokka dharmam, adiye mana yokka jeevithamu. That is the truth, that is our code of life, and that's our life. Truth is God. That's what is meant when we say truth is God. Ye desam varaina kani, ye kulam varaina kani, satyam andarki okate. Let him be of any country, of any nationality, truth is one. ఇది అమెరికన్ సత్యము, పాకిస్తాన్ సత్యము, ఇండియన్ సత్యము అని విభజించడానికి వీల్లేదు. There cannot be American truth and Pakistan's truth. Truth is truth. Truth is truth. సత్యము సత్యమే. Truth is truth. ఆ సత్యము అన్ని దేశముల వరకు సత్యం ఒకటి. The truth is one and the same for all nations. ప్రేమ స్వరూపులారా, embodiments of love. సత్య జీవితాన్ని గడపండి. Lead a truthful life. నిత్య జీవితంగా మీరు జీవించండి. Lead it an eternal truthful life. అందరికీ ఆదర్శవంతమైన జీవితాన్ని అందించండి. Lead an ideal life. అది మీ యొక్క నిజమైనటువంటి చదువు. That is the spirit of true education. మీకు చదివి మీ యొక్క హృదయాన్ని అది ఒక పుస్తకంగా మార్చుకోవటం కాదు. It's not transforming your heart into a book. అది కేవలం పుస్తకం అయిపోతుంది. ఇట్ బికమ్స్ జస్ట్ ఎ బుక్. ఇది ఒక మస్తకం అయిపోతుంది. ఇట్ బికమ్స్ ద మస్తక హెడ్. ముస్తకము పుస్తకము కాదు మనకు. అండ్ ఇట్స్ నాట్ ది పుస్తక ద బుక్, ద మస్తక ద హెడ్ దట్ ఆర్ ఇంపార్టెంట్. నీ హృదయం నుండి నీవు దీన్ని ఆనందంగా అనుభవించాలి. హృదయ, ద హార్ట్ ఈజ్ ఇంపార్టెంట్. ప్రేమ స్వరూపులారా, ఎంబాడిమెంట్స్ ఆఫ్ లవ్. మీ యొక్క దివ్యమైనటువంటి యొక్క జీవితము, యువర్ డివైన్ లైఫ్, ఈ విధంగా జరుగుతుందనేటువంటిది ఎవరు కూడా తలుచుకోలేదు. You might not have expected. ఎలాంటి సమయంలో at any point, ఎలాంటి పరిస్థితిలో under any circumstance, సర్వదా సర్వకాలేషు సర్వత్ర హరిచింతనం, everywhere, under any point of time of stress and strain, దైవాన్ని మాత్రం మరవకండి. Never forget God. దైవాన్ని మాత్రం విడువకండి. Never give up God. దైవం లేనిటువంటిది దయ్యమే అయిపోతుంది. And in fact, without daiva, God, it is daya, the demon. దైవాత్మ కావాలి కానీ దయాత్మ కాకూడదు. And in fact, you should be daiva, the divine, not daya, demonic.
మీరు ధన్వంతరి శ్రేయమృతస్య పుత్ర. And you are the son of immortality. ఆ పేరును మీరు సార్థకంగా నిలుపుకోండి. See that your life will be befitting the title. ఈ విధంగా నిలుపుకున్నప్పుడే when you uphold live up to the యువకులు youngsters today ఈ శరీరం యొక్క శక్తి సామర్థ్యమును the physical strength వ్యర్థం చేయకండి. Never waste them. అంత దైవార్పితంగా భావించండి. Offer it to God. శరీరంలో ఉండేటువంటి సర్వశక్తులు కూడాను చాలా భగవత్ యొక్క ప్రసాదములే. The physical strength is God's gift. ప్రతి ఇంచినందు ప్రతి కణమునందు ప్రతి అణువునందు కూడాను భవిష్యక్తియే ఉంటున్నాయి. దేర్ ఇస్ గాడ్స్ పవర్ గాడ్స్ స్ట్రెంగ్త్ ఇన్ ఎవ్రీ సెల్ ఇన్ ఎవ్రీ ఆటమ్. ఏ యొక్క ఇది మనం వ్యర్థం చేసినా దైవానికి ద్రోహం చేసిన వారం అవుతాం. ఇఫ్ యూ వేస్ట్ ఎనీ లిటిల్ ఎనీ ఫ్రాక్షన్ ఆఫ్ ఇట్ యూ బికమ్ ఎ బిట్రేయర్ ట్రైటర్. పూర్తి దైవార్పితంగా భావించుకోవాలి. కన్సిడర్ అండ్ ఆఫర్ యాజ్ అన్ ఆఫరింగ్ టు గాడ్. కనుకనే మీ ఆటలంతా కూడాను కొన్ని దినములు ఆడినటువంటి ఆటలు మాత్రమే కాదు. ఇస్ నాట్ స్పోర్ట్స్ అండ్ గేమ్స్ ఓవర్ ఎ లిమిటెడ్ పీరియడ్. నిరంతరం కూడా మీరు గేమ్స్ లోనే ఉండాలి. యూ షుడ్ బీ ఇన్ దిస్ గేమ్ త్రూ అవుట్. నడిచే నడక యందు, ఇన్ యువర్ వాకింగ్, పలికే పలుకునందు, వర్డ్స్ వినే వినియందు, లిసనింగ్, తలచే తలుపులు యందు, థింకింగ్, చేసే పనులు యందు, యువర్ యాక్షన్, ఒక్కటే ఏకత్వంగా ఉంటుండాలి. దేర్ షుడ్ బి పర్ఫెక్ట్ హార్మనీ ఇన్ ఆల్ దిస్. అది భారతీయ సంస్కృతి. That is Bharat. Satyam vada dharmam chara anindi Bharatiya samskruti. The culture of Bharat said, speak always truth and walk along the path of dharma. ఈ రెండింటిని మాత్రం మీరు మరవకుండా కాపాడుకోవాలని నేను ఆశిస్తూ ఆశీర్వదిస్తూ నా ప్రసంగాన్ని విరమిస్తున్నాను. Bhagavan says that we should uphold and maintain the twin principles of satya and dharma, lead an ideal life. So saying, blessing everybody, Bhagavan concludes his divine discourse. Bhajan bina sukh shanti nahi. Sai bhajan bina sukh shanti nahi. Hari bhajan bina sukh shanti nahi. Sai bhajan bina sukh shanti nahi. Hari naam bina aanand nahi. Sai naam bina జ్ఞాన బినా సంయోగ నహి. జప జ్ఞాన బినా సంయోగ నహి. ప్రభు దర్శ బినా ప్రజ్ఞాన నహి. ప్రభు దర్శ బినా ప్రజ్ఞాన నహి. దయ ధర్మ బినా సత్య ధర్మ నహి. భగవాన్ బినా కోయి అపున నహి. హరి నామ బినా పరమాత్మ నహి. హరి నామ బినా పరమాత్మ నహి. Hari bhajan bina sukh shanti nahi. Hari bhajan bina